เอามาก่อน ยังอันนี้ เออ เนี่ยยังนี่เอาตอนนี้นี่ นี่ ยังลูกอันนี้ เออ ตัวยังกันนะ อุ้ย ใช่ เบิ่งให้ เสียงกึกกึก เบิ่งว่าสิเปิดให้ เฮ้ย ดีใจ ดีใจ เอาลูก เอา เอาลุงซื้อนี่มาให้มา อยู่นี่ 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 มาจักทีใช่ไหม อ่ะ อ่ะ สบายดีเด้อพี่น้องเด้อ มาพ่อไปเอาขนของลงมาเบิ่งลุงบุญเรา อันนี้ลุงบุญพาลงเด้อ เออ เดี๋ยวจูไฟไว้อยู่เลย ต้มหน่อไม้หน่อมัน ไม่ได้จุเลย อัตตะเอ มาลุกก่อนเดี๋ยวมา เอ้า ตีน้อง เออ ตีแล้วนี่ เอาเห็นน้อง คือพ่อมาดิ ใจพ่อเพิ่นมา ใจพ่อมา คืนใส่น้องเลย ดีใจ พ่อมาน่ะ นี่ล่ะ มา ยังหน่อไม้บ่ หน่อไม้บ่ หน่อไม้มาบ่ ไม่อะไรบ่ลูก เอาถึงบ่ เกิบบ่มีใส่เด้อลูกเอ้ย เออ อุ้ย หน่อไม้ เออ ได้หน่อไม้ มันมีคาย มันมีคาย บ่จับกะอย่า มันสิคาย มันสิคัน เออ เออ มายังหลายยังกันน่ะ หน่อไม้บ่ เอาหน่อไม้พางนะเฮ้ย เออ หน่อไม้พางที่เขาบอกมันแซ่บๆ นี่ อ๋อ เออ มาต้ม นี่เพิ่นว่าบ่ เออ หม้อของลุงก่อนไปต้มกัน อ๋อ เอาลุงออกไป นี่ก่อนลูก เออ แบ่งกันดิ แบ่งกันเลยนี่เนาะ ไอ้ที่แหละคนฮักหลาย คนฮักหลายบ่ คนฮักคนแพงหลาย เขาหาว่าปากหลาย หน่อไม้มึงเนี่ยสิ เอาดูไงมึงเนี่ย หน่อไม้นี่แซ่บดีเลย หน่อไม้นี่แซ่บ แซ่บ แซ่บ อยู่ก็จืดไว้เพราะ ต้มก็จืดไว้ ตึมตึมตึม พ่อเนเน่บ่นี่ อ๋อ นี่เพิ่นดีใจพ่อเพิ่นมาเด้อ น่ะ เออ เออ ลูกพ่อมา ลูกพ่อออกมาก่อน พ่อออกมาก่อน ยังอันนี้ เออ เนี่ยยังนี่เอาตอนนี้นี่ นี่ ยังลูกอันนี้ เออ ตัวยังกันนะ อุ้ย ย่านบ่ ตัวอ้วน อันนี้พ่อว่าเป็นพ่อพันธุ์แม่พันธุ์มัน มาเลี้ยง แม่น อ๋อ มันกิน เดี๋ยวเพิ่นย่านนะ สองคน ว่าไงอยู่ ยังดูได้ อย่ามือนี่แย่ไว้ลูกเอ้ย แถวมันใหญ่นะ เออ กลับไปก็ขาดแล้วนิ้วหั่นนี่ นี่เอ้ย เออ สิรอดอยู่บ่ เตะกันกัน นี่จะเข้าไปใกล้นี่ลูก กินไม้ติ เออ กินไม้เลี้ยงง่าย ไม้ไผ่นี่เบิด เอ๊ะ เนาะ ฮะ ไม้บุญไม้ อ๋อ ก็บอกแล้วเนาะ เฮ้ย เสือบ่น่ะ เสือบ่น่ะ ลูกสาวว่าเสือ เนี่ยนะ ตัวอย่างนะ อ้น อ้น เห็นพอเลย โอ้ยแม่ดีใจเนาะ พ่อเรามาเนาะ ดีดีดีอยู่ติ นั่งบ่เป็นเลยก้นนะ ทักทายสบายดีเด้อ ป้าลุงเด้อ พ่อกันอีกแล้ว ก็เจ้าน้องเนเน่ หลานรอคอย เน่เพิ่นดีใจพ่อเพิ่นมา เฮ้อ อ้น หลานรอคอยนะ วันนี้ เออ อ้น อ้น อันนี้ เออ เออ อ้น อ้น ป่านนี้ก็มาถึง แล้ว มันก็มาถึง อันที่รอคอยของเนเน่ล่ะ ว้า ตัวอะไรนะลูกฮะ ตัวอะไรพ่อ ตัวอ้น อ้นลูกอ้น อ้น เออ อ้น อ้น เออ อ้น ตัวอ้น อ่ะ สวัสดีป้าลุงนี่นี่ นี่เอ้ย สวัสดีป้าลุงลูก โอ้ย แจ้งคือผมไปแต่งเลย สวัสดีป้าลุงเนี่ย สวัสดีป้าลุงกัน มีแพทย์ อ่ะ สวัสดี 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 แม่นจิโร่เหลือหลายบ่ได้ บ่ ก็เท่านั้นแหละ บ่ดีอ่ะ สบายดีดีกว่า แน่ เห็นแล้วมันใส่มือเลย มันออกบ่ได้แล้วนี่นะ ดีใจ ดีใจ เล่นดิน รางวัลที่รอคอยของมินนี่ เอาอีหน้ามายามใดก็ถามพ่อเพิ่นดิ พ่อไปแล้ว ฮะ น่ะ น่ะ อ๋อ เอาใส่กรง เอากรงใหม่เนาะ มันใหญ่ มันแล่นดินเพิ่นผ่าน เฮ้อ ไปที่ได้ลูกตัวยังอันนี้ อุ่นๆ ตุ้ยๆ เกมคือกินได้อ่ะ อุ่นตุ้ยๆ คืออยู่ดีแท้นี่บ่ โตนี่นะบ่ ฮะ ต้นกระปุ้ยกระปุ้ยแท้นี่ แล้วลูกหลานเนาะ สาถามว่ามันคือกินลำไม้ เอามันกินอันนี้นี่ หนักๆ มันก็กินลำไผ่ ฮากไผ่ เลี้ยงง่าย อันนี้นะ มันบ่ได้มีกลิ่นหนู แต่ว่าฉีด อันนี้คนนิยมกินหลายกว่าหนูอีก มันแซ่บกว่าบ่ โอ้ย สาว เจ้าบ่เคยกินบ่ โอ้ย เท่านั้นว่าแซ่บเท่านั้นนะ มาเทื่อหนึ่งเนาะ มันคือหมูอยู่ มันแฮงนะจ๊ะ มันแฮง หนังมันนี่หยาบกว่าหนังหมูอีก แต่มันโพด ผู้บ่มัก ตายเพื่อจะกินนะ ตายพู้นแล้ว พู้นเอามาเลี้ยงอันนี้นะ ตอนลุงเอามาน่ะตายแล้ว ตอนที่ลุงเอามาน่ะตายแล้ว เอ้ย เออ ป้าก็จะฆ่าไปแล้วดอกลูก เดี๋ยวมันนี่ ของป้าสิเลย ฝั่งไทยนี่เขาเจ้าขาย ซ้ำตัวนี้ตัวละ 8,000 นะ ตัวละ 8,000 บาท งงฟังเสียง เพราะว่า ไม่เคยเห็นเลยว่ะ มันก็คือหนูแหละนะ แต่ว่าอันนี้มันสิซ่ากว่าหนู ไอ้กรงกว้างวันนี้นะ ว่าเลี้ยงใส่ท่อ ถ้าให้บอดี้พื้น ให้บอดี้ไปรถนะครับ ให้บอดี้ไปอันแกท่อไว้ ท่ออัน ท่อส้วมนะ อ๋อ เอาใส่ท่อ นี่คือท่อตั้งไว้ นี่เอาบล็อกวาง ตั้งไว้ด้วยกัน สักสอง สี่ท่อซะ อ่ะ สิเริ่มเพาะพันธุ์มันก่อน อันนี้คือแบบว่า อาจจะได้ถนนนั่นแหละ แต่ว่าปกติน่ะพ่อน่ะ เขาเจ้าหักแข้วมัน อันนี้บ่ได้หัก บ่ได้หักอันนี้ แม่น เจ้าขุดเอาบ่เหรอ ฮะ ขุดเอาบ่ แม่น คันใหญ่สุดๆ นี่ ตัวหนึ่งประมาณ 5 โล ปาดโต อันนี้นี่มันกลางๆ ฟังเว้าอะไรนะ อันนี้ตัวเมียนี่ แต่ตัวนี้นี่ตามันจะเจ็บนะ ต้องหาอันน้ำยาล้างตา มีบ่นะ ตาคนนะ ตาคนก็ได้วะ เด้ ล้างตาคน คอยหยอดแช่นะ นี่นะแม่ ยาหยอดตาบ่ โดยยาหยอดตา ตาบ่มีนะ มีแต่ยาล้างตานะ นั่นแหละ ยันมันตามันเสีย อันนี้ตัวแม่ อันนั้นตัวผู้ ที่จริงตัวแม่มีสองตัว แต่ตัวหนึ่งน่ะเพิ่นหักแข้วมันแล้ว เอาบ่ได้แล้ว เอาก็เลยว่างามบ่ลูก งามบ่ งาม ตัวหยังเกาะ ตัวอ้น ตัวอ้น มีก้นน้อยตัวหัน อ่ะ อ้น อ่ะ อ้นลูก อ้น อ้น ดีใจ เอ๊ะ มาดู มาดู มานี่ดู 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 มาเร็ว มาหาลุงเร็ว สบายดีลุงไงลูก ให้ลูก มานี่ดู มา กะคันลุงเสียงนี่แล่นนั่นเด้อนี่ อันนี้ว่าอะไรนะ อ่ะ ลุงเอิมเลยมะ อ้าว บ่อยากไปพ่อเว้ย บ่ต้องไปเลย ห่วงเลย ห่วงแท้ ห่วงเลย ห่วงเลย เห็นว่าโทรศัพท์แต่มาเทื่อกับแม่น้องนั่น อยู่ห่วงกันเด้ วันที่รอคอยของมินนี่มาแล้วนี่ กินข้าวกับปลาก็หอมแก้ม แป๊บเดียวพ่อ คุณพ่อก็มาแล้วจ้า หอมแก้มคุณพ่อ หอมแก้มคุณพ่อ เดี๋ยวอีพ่อก็มา โอ้ย หอมเลย เพิ่นหอมแก้มลูก หอมแก้มไหม เอาไหมลูก เอาไหมลูก ยากนี่ นี่คือหอมแก้ม ยากจิ ใช่ลูกหมานะ มีคนเอาไปแล้วลูกหมาฮะ ยัง ยังมีคนเอาไปบ่ลูก ออกพรรษาก่อนสิมาเอา เป็นโต เป็นโต ให้น้องยูรินำบ่ตัวหนึ่ง ให้น้องยูรินำตัวหนึ่งบ่ บ่สิ บ่อยาก อ่ะ มีแต่สาวกับอันมา ป้านี่แหละพี่น้องเอ้ย บ่อยากเลี้ยงหมา บ่อยากเลี้ยงหยังเลย อันนี้นี่บ่ได้ปรึกษา มาโลดเหรอ เอามาเลย ถามเฮาก็บ่เอาแล้ว เนี่ย เฮาบ่อยากเลี้ยงเด้ เพราะว่าตั้งใจว่าสิเอามาให้บอลลี่เลี้ยงนี่แหละ บอลลี่เพิ่นดูแล มีแต่บอลลี่แล้วเรามาจอบเบิ่งเนาะ เพราะว่ายามแรกว่าสิก่อกำแพงอ้อมไปเลยแหละสิเฮ็ดอันนี้เป็นหลังคา ถามว่า ว่ายังไง อันนี้มันเลี้ยงบ่ บ่ บ่ มันต้องเอามา เลี้ยงไม่กี่บาท มันไม่ได้อย่าไปใส่ แม่น แม่น ตัวนี้แหละ อันนี้นี่คือง่าย เพราะว่าเขาตัดฮากไม้ ตัดไม้บงอะนะ ก็ถิ่มมัน เพราะว่า คือ เลี้ยงนี่ก็ไปไสคือสาเว้านั่น คือหมาคือกัน สิเลี้ยงคือบ่ได้สั่งได้หยังเด้ คือสิไปไสมาไสต้องห่วง คันนิ่งอะ มันมีห่วง ผักกูดด้วยซ้ำเมื่อกี้เลยนะ เออ ตัดสินใจว่าบ่เลี้ยง ผักใส่น้ำมันหอย นี่ข้าวเจ้า โอ้ แซ่บ มีอยู่เฮือน ก็เลยบ่เลี้ยงนอนอยู่นี่ เดี๋ยวนี้เนาะ เลี้ยงลูกก็พอแฮงแล้วเนี่ย ไปนำได้อยู่ตัวนี้นะ ไปนำได้ บ่ห่วงอันนี้ แม่นบ่ลูก ติดโตเลย คืออยู่นี่ คือหมาบ่ คืออันสัตว์เลี้ยงทั่วไปบ่ เลี้ยงแล้วมีห่วง แล่เปียวแสดงมันจะเบิ่งแต่นี่แหละ เออ เอาอย่าบ่นหมามันก็ไป เห็นเลย เห็นกินเองเนี่ย เห็นเฉย บ่ได้เรื่องนี้อย่าง เอ้า มันมีอย่างเนี้ย มีเท่านั้นเนี่ยนี่น่ะ ปิ้งไก่บ่ จะปิ้งไก่ได้เฮ้ย เดี๋ยวตั้งไว้นี่ก่อน มีอยู่น่ะ จ่าแก้ว มีแข้งน่ะ นี่ เออ แจกเมื่อไหร่ เอ้ย ได้อยู่หรอก ได้อยู่หรอก แซ่บอยู่แล้ว เออ เออ ได้อยู่ บ่ เอื้อยก็สิเยอะมากินยา บ่ได้ห่วง ถ้ามัน อันนี้คุณได้ซื้อมาตะกี้มันบ่นี่ แม่น แต่ว่าผักเบิดอะไร นี่ นี่ผัด อันนี้น่ะ ผัดน้ำมันหอยกว่า เอาไม้สาเอามือต้มเด้อ เออ เฮ้ย บ่เอาหลาย เอาสองสี่หันเนี่ย เอ้ย มันแซ่บได้ แซ่บอยู่ได้สาว ยังบ่ได้กิน คือว่าได้สาวเจ็บกระเพาะ บ่ เขาสิต้มไปแล้ว สาวเจ็บกระเพาะ โทรหาลุงลีก่อน พี่สาว นี่สาวเจ้าเป็น เดี๋ยวเอามือเต็ม นี่เราไปกั้นเนาะ พออยู่ดีกินจักอันนั้นก็ได้ เราไปกั้นมาจ้ะ อันนั้นบ่ มันก็บ่เป็นหยัง มันก็เขาต้มไว้แล้วก็ลงมา เอาดิ เออ ได้อยู่แล้ว เนี่ย มันเป็นหน่อไม้อันนี้นะ หน่อไม้พาง หน่อไม้พางกินแซ่บเด้อสาว เห็นได้กินเทื่อเดียวติดใจอ่ะ อันไหนเนาะ เอ้ย มันยังดุนะ มันยัง อันขาดเรียบร้อย พังเนี่ย กินต้มลนมานี่จ้ะ บ่ได้โหลดได้คืนเดียว อัน จืดบ่ จืดเฉย อ๋อ โอเค คุมไฟสักสองเทื่อสามเทื่อนี่ก็โอเคละ มันบ่คือหน่อไม้อันนี้ได้ เออ สิล้างมือก่อนนี่ ให้ลูกใส่ โอ้ พังแล้ว ดีใจบ่ แม่พ่อเฮิมไปแล้ว ดีใจบ่ ดีใจบ่ พ่อมา ใจบ่ ไปแล้ว พ่อเฮิมไปแล้ว พัง พัง ไปไหน เล่น ไปไหนพ่อไหน พ่อใช้ ลูกเพิ่นเว้าซ่า เพิ่นย่านว่าลูกเป็นใบ้ โว้ยเนาะ เอาแล้ว อีพ่อก็ได้ เราไปก้านมาจัก เราไปก้านไหน พ่อจูไผ พ่อจูไผ พ่ออันจูใส่ตัวใหญ่แล้วพ่อ โอ้ย จูใส่ตัวใหญ่ตัวน้อยแล้วพ่อมันหลายแล้ว ต้มสองหม้อ เออ อาบน้ำแล้วนี่นะ อาบแล้วนี่นะ ใครมาเบิ่งดูว่าพ่อหอมเด็กวะ เบิ่ง นี่ ไปเลย เฮ้ย นี่ นี่ นี่เอ้ย มานี่ดีกว่า ให้พ่อเอิ้นหยัง มานี่นะ มาพ่อ พ่อ อ้าย กะปิขึ้นอยู่บ่ เออ แต่ว่า พูดเห็นใหญ่ไว เออ กินนมเก่งกันนั่นน่ะ เออ อันนี้บ่ค่อยกินเนาะ ธรรมดา เอาลูกอะ คือแหล่ๆเนาะ แหล่ๆ ใช่ปกติดีบ่ แหล่ๆ ว่าเร็วนี่ เร็วนี่ โอ้ย แต่ว่ากินหลายอยู่ กินนะ ได้เป็นได้ช่ำนี้แล้ว เพิ่นกินก็ได้ นมก็บ่ได้ค่อยกินหลายหรอก โอ้ย จะมันเต้นคักเนาะ แต่ว่ายอมรับว่าเราแข็งแรงนั่นแหละ แม่น เราบ่ค่อยคิดเป็นอันนี้ อ่ะ จูไผทะ จูไผต่อเลย แม่นว่ามาได้เมียสิจูได้บ่แม่นได้ จูไผต่อ ให้ไปยันหมาเขียนเด้ อันนี้เขาไหม้บ่พ่ออันนี้ เขาให้แม่นบ่ เออ เพิ่นตำอ่ะ เพิ่นตำมาได้นี่เนาะ เออ เพราะว่าคำว่าสีมันก็สิมุ่นๆนะ ว่าเคยเอามาอยู่ ข้าวนี่อยากแข็งข้าว กินพวกฮ้อน อย่าเอาอะไรหิวข้าวแห้งก่อน ข้าวนี่นะ กินในพวกฮ้อนแซ่บอยู่ แล้วก็ไป อันนั้นก็ไปอุ่น เพราะว่ามันอยากแข็งเด้ เขาให้เห็นปะ ไว้แท้บางบ้านก็แข่งเฮือแหละ เออ แข่งเฮือแล้ว บ้านเฮากำลังจัดงานแล้วจ้ะ มาชม มาชม พ่อทำอะไรพ่อ พ่อเฮ็ดนี่ก็ลูก พ่อจุดไฟก่อน เพิ่นถามพ่อกับภาษาไทยนี่ พ่อทำอะไร พ่อทำอะไรเหรอ พ่อทำอะไร เออเว้ย พ่อเรามาจ้างก็จะ พ่อทำอะไร พ่อทำอะไร พ่อทำอะไรอยู่ พ่อทำอะไร พ่อทำอะไร พ่อก็ไม่สนใจลูกนี่ พ่อก็ได้ ฮะ สิถามหาตอนที่ว่าเห็นหยังโทรศัพท์แล้วว่า อ่ะ ให้พ่อซื้อมาอยู่นะ เออ อยาก เวลาเพิ่นอยากกิน เออ อันนี้เพิ่นอยาก แม่น มันมีขายตอนเพิ่นอยากที่ได้เนาะ ตอนโทรศัพท์เห็นอยากอันนี้ให้พ่อ เออ พ่อซื้อมา ปกติสิบอกแม่ สิบอกว่า ให้พ่อลูกซื้อมา เออ จะอยากบอกพ่อลูกเด้อ เออ วันนี้เลยจำไว้วันนี้ จำได้วันนี้ เห็นหยังกับโทรศัพท์ให้พ่อซื้อมา อิหยังเบิดก็ให้พ่อซื้อมา แพมเพิร์สเบิดกะให้พ่อซื้อมา ยาครีมอาบน้ำนี่กะเบิดกะพ่อซื้อ อิหยังก็ตามนะ ที่ว่าแนวเพิ่นใช้อยู่นั่นแหละ เออ เออ เคยนี่ไง มาฮอดกันจังซี่แหละ พี่น้องเอ้ย ลุงน่ะ เข้าเฮือนเข้าซานแหละ เป็นผัวที่ดีคือเพียงนะ แค่แต่บ่เข้าบ่ แค่แต่บ่เข้า คันบ่เข้าก็เฮ็ดชั่วอย่างนั้น ก็บ่เว้าอย่างนั้น เขาบ่เห็นนำเด้ เข้ามาแล้วต้องเป็นผัวที่ดี เนาะ เข้ามาต้องเป็นผัวที่ดีเด้อ พี่น้อง เป็นสามีที่ดีเด้อ เออ คือกูกลัวก็ยอม เห็นได้ นอกก็อย่ามันติอยู่นอกติ เมียบ่ฮู้บ่ เมียบ่ฮู้เด้ เออ อย่างไรทางมัน จ้ะเนาะ เขาเอิ้นว่าเป็นผัวที่ดี เข้าเฮือนนี่ห้ามให้เมียอดเมียอยาก เออ ออกไปแล้วก็แล้วแต่มันสิกินหยังกันเรื่องของมัน แล้วแต่มัน แล้วแต่มัน กินบ่กินก็เรื่องของมัน บ่อยากว่า เออ บ่เพิ่นว่านี่น่ะ ได้ยินทางกันว่า บ่เสียงว่า ว่าอีหล่าเปลวถืกลุมซะบ่ ป้า ไปเฮ็ดจั่งใด๋น่ะ คือว่า ลงวัด ลงไปดินวัด แต่มีหมู่อยู่ประมาณห้าหกคนนี่แหละ หมู่ผู้หญิงนั่น แต่เขาน้อยหั้นนะ โดย โดย มีอีเปลวสิใหญ่กว่าหมู่ โดย แต่บัดนี้มีอีเบลกับจิน เออ แต่ไปเว้ากับผู้ชายหั้นนะ โดย โดย ว่าแบบนี้ซื่อดอก แต่อีเปลวบ่ได้เว้า เออ แต่เขามาลุมอีเปลว เอาลุมคนอ่อนแอ บ่ฮู้คือกัน คันลุมอีเบลนี่ อีเบลบ่ยอมดอกเนาะ โอ้โห อันนั้นบ่ยอมเลยพี่น้องเอ้ยนั่นน่ะ มันยอมแล้วก็ลุมสามเนาะ ชายสามคนมาจับคอเสื้อ จับนี่นั่น ตบหัวนำ ศอกใส่นำเลย เออ เออ คือเด็กน้อยเห็นโทรศัพท์ โทรศัพท์นะคะ ว่าเห็นแล้วก็เฮ็ด เออ บาดนี่ หนึ่งตบหัวแน่ เฮ็ดตามมันนี่ เออ ศอกใส่แล้วมือกำปั้นชกตาอีก ปั้นคุบตาหลานพร้อม เออ แล้วหว่างนี้มันจะมีเป็นแผล เออ เออ แผลเป็นถลอก ถลอก เออ เออ แต่บ่ได้ซ้ำบ่ บ่ได้ซ้ำ แต่เบิ่งบางแรงยังตานี่ แถวนี้มันจะโป่งมาอยู่ เออ เออ แข้วใหญ่ซื่อบ่ แข้วช็อตเนาะ เอาช็อตจั่งใด๋เนาะ มันสามคนเฮ้ย เออ เอ้อ น้องเพิ่นบ่ได้ซอยบ่ น้องนั่นซอยหาไม้บ่เห็น เออ เออ เลยแล่นมาเอา เพิ่นพลอยเฮือนป้านี่ แล่นมาเอาอยู่เฮือนเฮาพี่ ไปเพื่อสิลงไปไล่นั่น เอื้อยขึ้นมาแล้ว เอื้อยไห้ขึ้นมาเลย เอื้อยขึ้นมาแล้ว พอหยังคือช้าแท้ลูก หมามันสิลงนำเฮา เฮาไล่หมากลับคืนมา หมาน้อยออกไปนำ เออ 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 ก็ได้หมากลับคืนอีก พวกหมาแน่ พวกหมาแน่ เอื้อยแน่ เพราะเพื่อลงไปนั่น เอื้อยก็ย่างขึ้นมาแล้ว ไห้ขึ้นมาแล้ว เออ เอื้อยถืกซ่องไห้ขึ้นมาเลย เอื้อยน่ะ ไอ้ซ่องขึ้นไห้ขึ้นมาแล้ว มาพอฮอดเฮือนเฒ่าก็เอิ้นใส่ ป้า แม่เฮาอยู่ไส เป็นหยังลูก อีปิวไห้ได้พุ่นน่ะ เป็นหยังคือไห้ มีเขาตี พวกผู้ชายนั่นตี เออ เออ ป้าว่า เอ้า บ่จริง คือหลายคนคือบ่รุมมันรอดสะดุกว่ะ ป้านะ เออ ซึ่งเขามีสามคน เขาบ่ให้เฮา ชูเฮาเข้าหั่นน่ะ แบบเขาตันอันประตูไว้หั่นนะ เออ เออ รุมสองไอ้น้องเพิ่น ไอ้น้อง แต่น้องน่ะแล่นหาไม้ว่ะ เออ เออ สิซอยเอื้อยนั่นแหละ ซอยบ่ทัน ทีแล้วเขาก็ปล่อย อันนั้นน่ะบ่ได้เว้าได้ คันว่า โอ้ คันใหญ่มาหน่อยหนึ่ง ไผต้องบ่ได้ดอก แม่น เออ อีหลีพี่น้องเอ้ย ลูกสาวหล่าว่าเสียงอ่ะ เก่ง คำเว้านี่เก่ง ตับเดียวคือบ่อยากนี่ เว้าอยู่ แต่มาขอโทษคนหนึ่งบ่ อีกคนหนึ่งนั่น ถามยามใด พ่อแม่ถามว่าบ่ได้ตี บ่ได้ตี บ่ได้ตี ผู้เขามาขอโทษก็ว่าผู้นี้ก็ตี เออ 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 นี่ มีสามคนนี่ อีกคนหนึ่งใส่พ่อแม่ยังบ่ฮู้ พ่อแม่เขา เออ เออ ก็เลยบ่ได้มานะ จังซี่แหละ บางเทื่อแหละ เขาเบิ่งในโซเชียล แม่น เขาเบิ่งในโทรศัพท์สินะ บางเทื่อแหละ แบบว่า บางเทื่อมันก็บ่ได้แม่นคลิปลาว บ่ได้แม่นคลิปไทย บางเทื่อคลิปต่างประเทศ แม่น คลิปฝรั่ง หรือว่าคลิป อิหยังให้เพิ่นเอิ้นคนแขกเนาะ ส่วนหลายเนาะจะเป็นแขก แม่นๆ ลุ่มๆ นี่ คน หรือว่าอาจจะเป็นบังกลาเทศ หรือว่าเป็นอินเดีย หรือเป็นพวกอันนี้แหละ นี่ก็บ่ได้ว่านี่หรอก แต่ว่าหลักๆ อ่ะ ที่ว่าเขาเจ้าเบิ่งกันส่วนหลายสิเป็นแขก แม่น เป็นพวกอาบัง พวกอะไรอย่างซี้นะ บางเด็กน้อย แต่ว่าง่ายก็คือเขาเล่นละครสั้น หรือว่ากลั่นแกล้งกันนั่นแหละ แล้วนี่เด็กน้อยมันเฮ็ดตาม เฮ็ดตาม เพราะว่าเขาบ่ได้บอกเนื้อหา หรือว่าเขาเป็นผู้ใหญ่ เขาก็บ่ได้บอกว่า อันนี้คือเพิ่นเฮ็ดเล่นกันจังซั่นซี้นะ เพื่อนเขาบ่ฮู้จัก อันนี้ก็บ่ได้ว่าความผิดไผมันดอก แต่ว่าคือการสื่อสาร การแสดงออกน่ะ มันโชว์ไปทางรุนแรงกะ นี่ แม่นหยังซั่นนี่ กระเป๋า กระเป๋าข้าว ข้าว กระสอบข้าว วันนั้นมันขาด เฮาซีข้าวแล้ว ใบหั้น เบาดีคือว่า คือแท้เพิ่นว่า เฮ้อ มึงสิมามื้อใด เพิ่นว่า สิขุดจิหล่อไว้ให้ ว่าซั่นว่า ผู้เฮาอยากจิหล่อ เฮาก็คล้องกินมับๆ อยู่ แล้ว เดี๋ยวต้องเคลียร์กับเราอีกนะ แล้ววันนี้เพิ่นถามว่า อันนี้หยังวะ ก้างกบไปนี่เลย สิเอาหน่อไม้ฟางเมือ เดี๋ยวสิต้มกบป่น เมือฮอดเดี๋ยวสิกินข้าวเลย โทรมาหาว่า อาจารย์ได้ต้มกบถ่าเด้อ กบมาแต่ไส เพิ่นว่า บ่ได้ไปหาแกงหน่อไม้ให้แม่เน่ๆ อยู่เดี๋ยวนี้ เพิ่นว่า เป็นแกงหน่อไม้ เพิ่นก็เลยเอิ้นใส่ ข้อยกินบ่แกงหน่อไม้ เพิ่นว่า เฮาก็กินอยู่ เฮาว่า เพิ่นน่ะแบ่งมาให้ แบ่งบ่หลายหรอก ตอนเพิ่นแบ่งมาให้ก็คุยกับเจ้าเลยเนาะ ตอนนั้นเนาะ แต่ว่าลุงโทรหาแล้ว ไม่ค่อย พี่น้องเอ้ย เมื่อกี้ตาเสียกไปแล้ว ไปป่าแล้ว ไปแล้ว เออ แม่นแล้ว เพิ่นไปก็ไปก้านก่อน ไปแล้ว ไปแล้ว ก้าน ไปก้านกบให้นายเฒ่าก่อนเลย เออ ไปบอกว่านายเฒ่าสิมาบ่ เออ นายเฒ่าสิมา นายเฒ่าอยากกินกบ เพิ่นว่า เออ เพราะว่าไปแล้วแม่นบ่นะ ไปแล้ว เออ ตอนเฮามาแต่เฮือนแม่เฒ่าน่ะ เอาไปแล้ว เพิ่นว่านายเฒ่าสิมาแต่ เออ อันเซโปน แม่น นายเฒ่าอยากกินกบ เออ อันนี้นี่ยอมรับเลยพี่น้อง ว่าบ่ดีนี่ ยอมรับว่าน้ำจิตน้ำใจเนาะ แม่น นั่นน่ะเนาะ แม่น เอาง่ายว่าคือได้ปูปลาหน้าน้ำ คือแบบว่าเห็นว่าน้องนี่มักกินปลาดุกสิเนาะนั่นเนาะ แม้แต่เราอยาก เรายังบ่กล้ากินเลยพี่น้องเอ้ย เราอยากกินจ้อย เรายังบ่กล้ากินเลย ว่าเห็นว่าลูกหลานมักสินะ แต่ว่าคือเราก็บ่ได้ว่าสินี่หรอก เราก็อาศัยชุมลุง อาศัยแม่น้องนี่นี่ แล้วเพื่ออะไรก็ ติดแล้วบ่ ติดแล้ว ก็มันติดก่อน ว่าเฮาช่วยเหลือกัน ฮักแพงกันนี่แหละ เดี๋ยวเพิ่นก็เฮ็ดหยังเพิ่นก็อยากให้เฮาได้กิน ยอมติดก่อน เออ มีหยังก็อยากให้ลูกหลานได้กินก่อน ให้ลูกหลานได้นี่ โอ้ ยังว่าอยู่ คันผู้ใดบุญดีนะ มีได้แล้วก็เป็นอยู่ แล้วทุกข์แล้วยาก แล้วหาเงินหาทองบ่เก่งก็ แล้วก็หาแนวอยู่แนวกินเฮ็ดเป็นนั่นน่ะเนาะ แม่น อันนี้เงินทองน่ะก็หาบ่เป็นดอกพี่น้อง แล้วก็ว่าง่ายก็ว่าหาบ่เป็นก็พอได้ แต่ทำนี่ก็ถือว่าหาเป็นแน่นอน มาหาจากบ้านเราเนาะ ทำนี่ก็โอเคแหละ เอาง่ายว่าหาซื้อปลาแดกแป้งนัว ข้าวน้ำจำปาก็บ่ได้อึดได้อยากนะ ว่าง่ายซะ ซื้อเป็นได้อยู่ได้กิน เกมวิวัฒน์การเมือง แล้วก็ทำนั่นแหละพี่น้องเอ้ย แต่ว่าคันคนบ่ถูกใจอย่าไปคิดเด้ งามกว่าอันนี้ก็บ่ได้เอาเด้นั่นน่ะ เดี๋ยวมาเปิดได้ ป๊าดโธ่ คันเอามาก็คันว่าเมียแบบว่า ย่านเมียแบบว่าหยัง ย่านเมียขี้ถี่ ย่านเมียขี้ถี่ สมมุติว่าเมียบ่ หยังไงเขาเอิ้น เพิ่นเอิ้นว่าหยังไง ใจแคบบ่เว้ย ใจแคบก็อยู่กับเราบ่ได้อีกนะ ใจแคบก็อยู่กับพี่กับน้องบ่ได้ อยู่กับลูกกับหลานบ่ได้แล้ววะ เอามาให้หยัง เอามาโซ่แล้ววะ ผัวอันนั้นนะ ผัวหามาเต็มอัน กบเต็มคุว่าบ่มีนะติ เออ บางคน เอ้า อีหลีได้เฮ้ย เห็ดปวกเต็มกระต่ากระบุงกระบาบุงบ่ได้อีกนะเฮ้ย ถ้าแบบนั้นน่ะ บ่ต้องเอามาก็ได้แล้วอะ ส่ำเมียเนี่ยบ่ได้ยากแล้วอะ หาซื้อกินแถวทางยางหลายแล้วอะ ฉันดีชิดฉันก็ดีคือกัน แม่นคือเรา บ่มีภาระใดเฮ้ย ฮะ ฉันก็บ่มีภาระ มันบ่มีภาระ เออ เอามา มีภา ระอยู่ แต่ว่าที่ว่าเจ้าไปหั่นไปนี่บัด เจ้าบัดเป็นห่วงแม่เจ้าซะแม่นบ่ล่ะ ก็มันก็ดีอย่างหนึ่ง บ่ดีอย่างหนึ่ง อ้าว หลังปกแทะเบิ่งกัน ลูกหลานเห็นหยังเด้อ เบิ่งกัน เบิ่งกัน หยังเนาะบัดนี้ เจ้าเฮ็ดเลย ฮะ หลังปกปกแทะน่ะ เฮิม เด้เฮิมนี่ อันนี้สาญายืนเบิ่งกันนะ จ๊ะเอ๋ กับลุงเสียงนี่สุดยอด กับลุงเสียงนี่ โดย ทำไร พ่อทำไร โดย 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 ต้มหน่อไม้ไว้พี่น้องเอ้ย เพราะว่าหยังพี่น้องเนาะ กลัวไปหาก้านนั่นว่า กลัวไปหาก้าน กบอยู่ เมียนต้มหน่อไม้ถ่าบ่ มีต้มหน่อไม้ไว้ถ่า มีป่นกบพี่น้องเอ้ย เอิ้นพอดีจืดพอดีเนาะ โดย กลัวก็ยังว่าอยู่ ติดต่อผู้สาวให้อยู่นี่ เอ้า ฮะ เมียติดต่อผัว ให้ผู้สาวให้ผัวบ่เดี๋ยวนี้นะ ติดต่อผู้สาวให้ผัวนะ ให้มีสองได้บ่ บ่ได้ให้มีสองแล้วนะ เออ บ่แม่นหยังดอก เข้าชุกเต็มหน้าแล้วอยู่หั่น เอาจัก 2 อาทิตย์ อาทิตย์กว่าก็ได้เกี่ยวแล้วล่ะวะ โดย แต่ว่ามีคนมาเกี่ยวข้าวเกี่ยวน้ำซอยลาวก็ดีใจแล้ว ลุงก็ได้พี่น้อง ผู้หมอบๆ ตายผู้ บ่พอนักเนาะ เลย หมอบตายผู้ บ่พออีกได้เนาะ เพื่อนๆ นี่หมอบหยังก็บ่ใหญ่อีกละ มันต้องตัวนั้น ต้มมาเดียวได้บ่ล่ะ วันนี้เนาะ ต้องเทข้าวใส่อันนี้ หืม เทข้าว เออ ใส่ เทข้าว เทข้าวใส่หม้อนี่ พอดีบ่ พอดีบ่ บ่เต็มบ่ บ่เต็ม บ่เต็ม อันนี้ข้าวที่ว่าป้าป้าซื้อบ่ บ่ ป้าป้าจะซื้อเดี๋ยวนี้ ตอนนั้นเฮาเสียใหม่ มันคือขึ้นไปขนาดสิได้เอาไปให้เขาเจ้ากิน โอ้ โอ้ เหยียบบ่ดุ พอดีเลย ไว้เต็ม ให้มันเพิ่ม เอาน้ำมันลงหม้อก่อนบัด ใส่ไปเอาน้ำมันละ ไปเอาน้ำมันต่อเจ้า ในหำน่ะออกมา ออกใจเจาะไปเด้อ เนี่ยน่ะ หำ หมาน้อย หมุนมาเลย ยังน้อสองสาว ดินม่วนบ่น้อ โอเคจ้ะ บ๊ายบาย บายป้าดุ้งกันจ้ะ บายป้าดุ้งกัน ว้าย นี่พอ น้ำมันก็กินบ่น่ะ กิน อ่อนปากมันเลยติ แม่น เออ น้ำมันน่ะบ่ปานใด แต่มันแบบ นี่แข็งๆ หักไผ่เสีย อีหล่าสิไปใกล้เด้อ อย่าไปใกล้ลูกเอ้ย มันฉวกมือ นิ้วขาดปอกเลย โอเคซะเนาะ นี่เสียละป้าลูกแม่อะ นี่เอ้ย นี่ สบายดีป้าลุงกันลูก หนาว สบายดี สบายดี อยู่นี่ นี่ นี่ อยู่นี่ นี่ นี่ โอ้ย บ่มีใคร มีใคร เออ หันมาจักคนเลย อันนี้บ่ บ๊ายบาย จุ๊บจุ๊บ มีใครได้สาวบ้างเนี่ย โอเค เดี๋ยวนะป้าลุงเนาะ เดี๋ยวเวลาป้าลุงไปก่อนแล้ว พบกันคลิปหน้า คลิปนี้สบายดีเด้อ เพื่อบุญบ้านของสาวๆ บ๊ายบาย จุ๊บจุ๊บ บ๊ายบาย จุ๊บจุ๊บ อ้วะ มั่วๆ